전원을 살면 이런 헬츠카의 힐링 이런 것들이 너무 정겹고 너무 좋잖아요. 이런 것들을 아유, 조금 전에 불을 피다가 불난리가 나가지고 드디어 잘 피웠습니다. 아유, 저번에 작년에 제가 A4 용지 공부했던 거를 좀 이렇게 불쏘시개로 놔두려고 가득 채워놨었거든요. 그런데 갑자기 그게 타가지고 무너지면서 아유, 깜짝 놀랐습니다. 순간적으로. 아유, 진짜 드디어 이렇게 잘 폈습니다. 이렇게 해놓고 제가 군고구마를 한번 넣어보겠습니다. 이렇게 보면 고구마 통이 있어요. 근데 고구마가 너무 커가지고 이게 다 들어가려나? 하나. 와, 고구마가 엄청 큽니다. 제 손바닥보다 더 크죠? 이거를 자연인 오빠네 집에서 작년에 추석에 캐가지고 지금 잘 말라가지고 숙성이 되어 있는 겁니다. 이렇게 꼬타리도 이렇게 띄워놓으면 거기서 진이 흘러버리기 때문에 그렇게 그대로 보관을 해놨어요. 서울에 다 가져가고 몇 개만 이렇게 손님 오시면 구워드리려고 이렇게 준비를 해놨습니다. 어머, 이게 고구마가 너무 커서 이 뚜껑이 안 닫히네. 큰일 났네. 다행이다. 들어갔습니다. 이렇게 하면 이제 좀 놔두면 향이 그윽하게 올라옵니다. 그러면 내일 아침에 이제 라면도 없고 그러니까 내일 아침 밥으로 먹어야 되겠습니다. 와, 이걸 켜놓으면 이 공간이 굉장히 높은데도 굉장히 따뜻합니다. 통나무를 작년에 쓰러진 참나무 한 그루를 차로 한 차를 싣고 와서 20번을 계단에 올라가서 갖다 준 그 오라버님 너무 수고가 많아서 제가 아껴서 정말 약하게 뗐거든요. 그런데 작년에 타다 나무 이것까지 있어서 이렇게 공방의 세상의 매니저이신 강성상 실장 잘 있겠죠? 실장님, 사태의 공정, 신속한 해결을 위해 드디어 완성됐습니다. 이제 고구마도 넣고 이제는 잘 익기만을 기다리겠습니다. 매니저님께서는 사건 전에 현장에 계셨죠? 네. 누구 여기 상 하나 떼먹고 아주 죽다 살아났죠. 올 겨울을 잘 지내야 될 식물들이 스케줄도 다 뻥크나고 어떻게 잘 클지 걱정이 됩니다. 유감입니다. 그러면 한 가지만 더 여쭙겠습니다. 행사장에 있던 전원 플러그를 얼마나 오래 사용하셨죠? 우리 얘도 추워서 여기서는 견딜 수 있을지 모르겠습니다. 서울 갈 때 데려가야 되겠습니다. 다육이 애들도 다 데리고 가야 될 것 같아요. 폰 충전을 위해 냉장고 전원을